वासुदेव नमस्कार मास्टर नमस्कार मास्टर ईके नमस्कार मास्टर एमएन नमस्कार मास्टर सी वी वी नमस्कार मास्टर सी वी वी नमस्कार मास्टर सी वी वी टू युवर लोटस फीट
Om Bhur Bhuva Suvaha Om Tat Savitur Varenyam Bhargo Devasya Dhimahi Dhiyo Yona Prachodayat Om Bhur Bhuva Suvaha Om Tat Savitur Varenyam Bhargo Devasya Dhimahi Dhiyo Yona Prachodayat Om Bhuva Suvaha Om Tat Savitur Varenyam Bhargo Devasya Dhimahi Dhiyo Yona Prachodayat Om Bhur Bhuva Suvaha Om Tat Savitur Varenyam Bhargo Devasya Dhimahi Dhiyo Yona Prachodayat Om Tat Savitur Varenyam Bhargo Devasya Dhimahi Dhiyo Yona Prachodayat Om Savitur Varenyam Bhargo Devasya Dhimahi Yona Prachodayat Om Bhur Bhuva Suvaha Om Tat Savitur Varenyam Bhargo Devasya Dhimahi Dhiyo Yona Prachodayat Om Bhur Bhuva Suvaha Om Tat Savitur Varenyam Dhiyo Yona Prachodayat Om Bhur Bhuva Suvaha
स्वाहा ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवस्वाहा ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवस्वाहा ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। हरि ॐ शं नो मित्रस्य वरुणः शं नो भवत्वर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। May the light in me be the light before me. May I learn to see it in all. May the sound I utter reveal the light in me. May I listen to it while others speak. May the silence in and around me present itself. The silence which we break every moment, may it fill
the darkness of noise we do, and convert it into the light of our background. Let virtue be the strength of my intelligence. Let realization be my attainment. Let my purpose shape into the purpose of our earth. Let my plan be an epitome of the divine plan. May we speak the silence without breaking it. May we live in the awareness of the background. May we transact light in terms of joy. May we be worthy to find place in the eternal kingdom. Om. Loka samasta sukhino bhavantu. Loka samasta sukhino bhavantu. Loka samasta sukhino bhavantu. Om shanti shanti shanti. इकरालकुलाम्भोधि विधुमानन्दरूपिणम् अनन्तार्यतनो जातम् कृष्णं वन्दे जगद्गुरुं श्रीकृष्णमाचार्यमनन्तपुत्रम् सत्साधुमित्रं करुणाद्रनेत्रं गुरुं गुरूणां पितरं पित्रोणां अनन्यशेषशरणं प्रपद्ये अनन्यशेषशरणं प्रपद्ये अनन्यशेषशरणं प्रपद्ये योगप्रभासमाराध्य जनताप्रियजनार्दनं वन्देऽहं रामकोटीशदेशिकम् प्रेमरूपिणं वन्देऽहं रामकोटीशं रोगिणाम् आहर्तिनाशकं प्रभाकरसमं धीरं परमप्रेमसुन्दरम् प्रभाकरकृपापूर्ण जीवनं प्रेमभावनं प्रणतार्तिहरं कृष्णरामकोटीश्वरं भजे आराधनमो यतीन्द्र श्रीपदाब्जे सत्त्वसिद्धये यद्रजोलेश विक्षिप्तं समस्तं च रजस्तमः स
सीताराम यतीन्द्र श्री भाववान् मय बोधकम् सहस्रमुख संदीप्तम् श्री लक्ष्मण यतिं भजे अपमांब नमस्तुभ्यं गुरुदेव समन्विते कल्याण गुण संपन्ने करुणापांगवीक्षणे कृष्णमाचार्य शिष्येभ्यो नित्याराधितरूपिणे लोकावनव्रते देवी नित्यं त्वां प्रणमाम्यहं मातस्त्वं सर्वजीवानां कृष्णमाचार्य गेहिनी लोकाराधनकार्येषु मम बुद्धिं प्रचोदयात् श्रीकृष्णार्यतनुजातं धन्वन्तरिसमप्रभं वराहमिहिराचार्यं सर्वरोगहरं भजे। Divine light, divine love, divine life, master, see, we, namaskar. Agrata prushtatas chaiva, parsvetas cha maha balau, akarna purna dhanvanau, rakshetam rama lakshmanau, जगद्गुरो नमस्तुभ्यं हिमालयनिवासिने नमस्ते दिव्यदेहाय मैत्रेयाय नमो नमः नमस्ते प्रेमरूपाय मायामोहविदारिणे निर्मलाय प्रशान्ताय मैत्रेयाय नमो नमः नमस्ते बोधिसत्वाय नमस्ते पुण्यमूर्तये पूर्णानन्दस्वरूपाय मैत्रेयाय नमो नमः सिद्धिबुद्धिप्रयुक्ताय सिद्धिबुद्धिप्रदायिने भवभीतिविनाशाय मैत्रेयाय नमो नमः नमस्ते कर्मनिष्ठाय योगिनां पतये नमः ब्रह्मज्ञानस्वरूपाय मैत्रेयाय नमो नमः नमस्ते गुरुदेवाय नमस्ते धर्मसेतवे नारायणनियुक्ताय मैत्रेयाय नमो नमः नमस्ते करुणासिन्धो प्रेमपीयूषवर्षिणे
जगद्बंधो नमस्तुभ्यं मैत्रेयाय नमो नमः मैत्रेयाय नमो नमः मैत्रेयाय नमो नमः वासुदेव नमस्कारम् आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं हनुमानञ्जनासूनु वायुपुत्रो महाबलः रामेष्टफल्गुणसखः पिंगाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् श्रीराघवं दशरथात्मजमप्रमेयम् सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजाय नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोस्तु चंद्रार्कमरुद्गणेभ्यः तदुन्नसं पाण्डुरदन्तमव्रणं शुचिस्मितं पद्मपलासलोचनं रक्ष्येतदार्यावदनं कदान्वहं प्रसन्नताराधिपतुल्यदर्शनम् कूयन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता सखां वन्दे वाल्मीकिकोकिलं सर्ववेदार्थतत्त्वज्ञं वेदार्थप्रतिपादकम् पुराणसारसर्वज्ञं
कृष्णं वंदे जगद्गुरुं ओम अस्मद्गुरुभ्यो नमः। రావణాసుడి యొక్క చిన్న తాత గారు అలాగే మంత్రుల్లో శ్రేష్ఠుడైనటువంటి వాడైనటువంటి ఆ మాల్యవంతుడు ఆయన చెప్పినటువంటి హితముతో కూడినటువంటి వాక్యం రావణాసుడికి నచ్చలేదు। ఎందుకంటే ఆయన రాముడు హనుమంతుడు వాళ్ళందరి యొక్క బలం చాలా ఎక్కువ అందుకని రాజనీతి ప్రకారం వాళ్ళతో సంధి చేసుకోవడం మంచిది అని చెప్పాడు కదా, అందుకని అదేమీ రుచించలేదు రావణాసుడికి। ఎందుకంటే వాడికి మృత్యు తల మీద ఉన్నప్పుడు హితం ఎవరు చెప్పినా అని రుచించదు। అందుకని రావణాసుడికి ఇంకా వాడు ఎలాగూ వినేట్టుగా లేడని చెప్పి ఇంకా మాల్యవంతుడు సఫలం చెడిపోయాడు। మిగిలినటువంటి మంత్రులందరినీ కూడా అక్కడ ఉన్నారు, మిగిలినటువంటి వాళ్ళందరూ వాళ్ళతో కూడా అక్కడ ఏం చేశాడంటే అంటే తనకు అనుకూలంగా పలిగేటువంటి మంత్రులందరూ ఉన్నారు। అంటే వాళ్ళు హితం చెప్పేటువంటి వాళ్ళు కాదు, ప్రియంగా చెప్పేటువంటి వాళ్ళు, చాలా ఇష్టంగా చెప్తారు వాడికి। రావణాసుడికి తనకు నచ్చినట్టుగా చెప్పినటువంటి వాళ్ళది ముఖ్యం కానీ హితం చెప్పినటువంటి వాళ్ళది వాళ్ళు ముఖ్యం కాదు। అందుకని तु महामहत्यो मंत्रयित्वा विमृश्यच लंकायास्तु तदा गुप्तिं कारयामास राक्षसः। अप्पुडु लंकलो इंका चुट्टू कूडा शत्रु सैन्यं वच्चेसि उन्नारु काबट्टि लोपल मनं एवळ्ळेवळ्ळनि एक्कड नियोगिंचालि वाळ्ळनि एदुर्कोनेंदु कोसं अनेटुवंटिदि अंता कूडा निर्णयिंचि चेप्तुन्नाडु। व्याधिदेश पूर्वास् पूर्वस्यां प्रहस्तं द्वारि राक्षसं। पूर्व अंटे पूर्वस्यां दिशि पूर्वस्यां द्वारि अंटे तूर्पुवैपुन्नटुवंटि द्वारानिकि नगर द्वारानिकि आ द्वारानिकि रक्षकुडु गानु प्रहस्तुडु अनेटुवंटि राक्षसुण्णि अंटे पेट्टाडु। दक्षिणस्यां महावीर्यौ महापहर्ष्वमहोदरौ अलागे दक्षिण द्वारं दग्गर महावीरुलैनटुवंटि वाळ्ळु महापहर्ष्वुडु महोदरुडु अनेटुवंटि वाळ्ळु आ राक्षसुलनि कूडा दक्षिण द्वार रक्षणकि पेट्टाडु। पश्चिमायां अध द्वारि पुत्रं इंद्रजितं तदा पश्चिम द्वारं दग्गर इंद्रजित्तुनि पेट्टाडु కొడుకైనటువంటి ఇంద్రజిత్తుని। వ్యాధిదేశ మహామాయం రాక్షసైర్ బహుభిర్వృతం। వాడు ఇంద్రజిత్తు ఎలాంటివంటి వాడు అంటే చాలా మాయావి అయినటువంటి వాడు, అనేకమైనటువంటి మాయలు వాళ్ళు తెలుసు, యుద్ధంలో మాయా యుద్ధంలో ప్రవీణుడైనటువంటి వాడు వాడు। వాడేమో దక్షిణ ద్వారం దగ్గర పెట్టి వాడితో వాడికి చాలామంది రాక్షస బలాన్ని కూడా అక్కడ పెట్టాడు। ఇంకా ఉత్తర ద్వారం ఉంది, ఉత్తరస్యాం పురద్వారి వ్యాధిస్య సుఖసారణౌ। ఆ ఉత్తరం వైపు ఉన్నటువంటి నగర ద్వారం దగ్గర ఆ శుకుడు సారణుడు అనేటువంటి వాళ్ళిద్దరూ ఎవరైతే వీళ్ళు దూతలుగా పంపించాడో ఆ రాముడు తర్వాత సుగ్రీవుడు వాళ్ళందరినీ కూడా వాళ్ళ బలం వాళ్ళంతా చూసిరమ్మని ఆ వెళ్ళి వాళ్ళకి పట్టుబడి చావు తప్పి కందలుంటపోయి వచ్చారు కదా వాళ్ళు, వాళ్ళిద్దరు కూడా వచ్చి మళ్ళీ వాళ్ళు కూడా హితం చెప్పారు కదా, వాళ్ళని తిట్టాడు కూడా కానీ వాళ్ళు వీడికి చాలా ముఖ్యమైనటువంటి మంత్రులు వాళ్ళు, అందుకని వాళ్ళిద్దరు నేను ఉత్తర ద్వారం దగ్గర వాళ్ళని పెట్టాడు।
స్వయం చాత్ర గమిష్యామి మంత్రిణస్థానువాచ. వాళ్ళిద్దరిని పెట్టాడు. దేవుడు అంత నమ్మకంగా వాడిని పెట్టాడు అంటే వాళ్ళిద్దరిని అక్కడ ద్వారం దగ్గర పెట్టి తాను కూడా అక్కడే ఆ ద్వారం దగ్గర ఉత్తర ద్వారం దగ్గర ఉంటున్నాడు వాడు. అందుకని వాళ్ళు అటు ఇటు పోకుండా పెట్టాడు. ఎందుకంటే ఒకవేళ వాళ్ళు మిగతా వాళ్ళ దగ్గరికి వెళ్తే వాళ్ళకు కూడా చెప్తారు, ఎవరైనా వాడు బలం చాలా ఎక్కువ అని చెప్పారు. చూసి వచ్చారుగా వీళ్ళు, వాడు చాలా బలం వాళ్ళది ఎక్కువ అని చెప్తే మిగతా వాళ్ళు ధైర్యం పోయి వాడు యుద్ధం చేయలేరని వాడిద్దరిని కూడా ఉత్తర ద్వారం దగ్గర పెట్టి అక్కడ తాను కూడా అక్కడే ఉన్నాడు అనమాట. నేను కూడా ఇక్కడే ఉంటాను మీతో పాటు ఉత్తర ద్వారం దగ్గర ఉంటాను అని చెప్పి. రాక్షసంతు విరూపాక్షం మహావీర్య పరాక్రమం మధ్యమే స్థాపయత్ గుల్మే బహుభిహి సహ రాక్షసైహి. ఇక నగర మధ్యంలో ఆ నగర మధ్య భాగం అనేటువంటి దాంట్లో మహావీరుడైనటువంటి మహాపరాక్రమం అంటే ఏంటంటే విరూపాక్షుడు అనేటువంటి వాడిని చాలామంది రాక్షస సైన్యంతో అక్కడ మధ్యభాగంలో పెట్టాడు నగర మధ్యభాగంలో. ఏం విధానం లంకాయాం కృత్వా రాక్షస పుంగవః కృతకృత్యమివ ఆత్మానం మన్యతే కాలచోదితః. ఈ విధంగా ఆ లంకని అంతా కూడా విధానం చేశాడు. ఎలా ఎలా ఎక్కడెక్కడ ఉండాలనేటువంటి అంతా కూడా ఏర్పాటు చేసి ఇక్కడ నేను కృతకృత్యుణ్ణయ్యాను అంటే నాంతా కూడా సక్సెస్ అనుకుంటున్నట్టు వాడు. అంత మహామూర్ఖుడు వాడు అనమాట. అందుకని ఇక్కడ ఏమన్నా అంటే వాల్మీకి మహర్షి కృతకృత్యమివ ఆత్మానం మన్యతే తనను తాను తల కృతకృత్యుడిగా భావిస్తున్నాడు. ఎందుకని కాలచోరిత వాడే పోయే కాలం వచ్చింది అందుకని వాడు అలాగే ప్రవర్తిస్తున్నాడు. వాడు విసర్జయామాస తతస్సమంత్రిణో విధానమాజ్ఞాప్య పురస్య పుష్కలం జయాశిషా మంత్రిగణేన పూజితో వివేశసో అంతఃపురం ఉద్వి అంతఃపురం రుద్ధిమన్ మహత్. అలాగా మంత్రులందరినీ కూడా నగర సంరక్షణ మొదలైనటువంటి వాడికి ఆజ్ఞాపించి వాళ్ళందరూ కూడా జయ జయధ్వానాలు చేశారు. అలాగే విజయ సూచకమైనటువంటి ఆశీర్వచనాలు ఇవన్నీ అందరూ అయిపోయిన తర్వాత అప్పుడు వాళ్ళందరినీ వాళ్ళ దింట పంపించి తాను విశాలమైనటువంటి తన అంతఃపురంలోకి వెళ్ళాడు. దాంతో 36వ సరుగ పూర్తయింది, 37వ సరుగులో ప్రవేశిస్తున్నాం. నరవానర రాజౌ నరవానర రాజానౌ సతు వాయుసుత కపిహి జాంబవాన్ వృక్షరాజశ్చ రాక్షసశ్చ విభీషణః అంగదో వారిపుత్రశ్చ సౌమిత్రి శరభ కపిహి సుషేణః సహదాయాదో మైందో ద్విదయేవచ గజో గవాక్ష కుముదో నలోథ పనసస్తథా అమిత్ర విషయం ప్రాప్తాః సమవేతాః సమర్థయన్. వీళ్ళందరూ కూడా శత్రువు యొక్క ప్రదేశంలోకి ప్రవేశించారు. ఎవరెవరు? నరవానర రాజానవ్, నరరాజు అంటే మానవుల్లో రాజు అయినటువంటి వాడు అంటే రాముడు, వానరరాజు అంటే సుగ్రీవుడు. వాళ్ళిద్దరూను తథా వాయుసుత కపిహి అంటే హనుమంతుడు, జాంబవంతుడు వృక్షరాజు ఎలుగుబంట రాజు అయినటువంటి జాంబవంతుడు, తర్వాత రాక్షస రాజు అయినటువంటి విభీషణుడు, ఇంకా అంగదుడు వారిపుత్రుడు అయినటువంటి అంగదుడు, తర్వాత సౌమిత్రి లక్ష్మణుడు, శరభ కపిహి శరభుడు అనేటువంటి వాడు సేనాపతి వానర సేనాపతి, ఇంకా అలాగే సుషేణుడు మైందుడు ద్వీదుడు గజుడు గవాక్షుడు కుముదుడు నలుడు పనసుడు వీళ్ళందరూ కూడా కలిసి వాళ్ళక్కడ అందరూ ఆ ప్రదేశం చేరి ఇంక యుద్ధానికి అక్కడ వాళ్ళు మాట్లాడుకుంటున్నారన్నమాట. ఆ దగ్గరలో అండ్ లంకను చుట్టుముట్టి ఉన్నారు వాళ్ళు. ఇయం సా లక్ష్యతే లంకా పురీ రావణ పాలిత సాసురో రగగంధర్వైర్ అమరైన పిదుర్జయా. ఇదిగోనయ్యా ఇదే లంక, ఆ లంకా నగరం అంటే ఇదే. చాలా పెద్దది. ఎటువంటిదంటే అసురులు ఉరగులు గంధర్వులు సురులు అందరూ కూడా అసురులు ఉరగులు అంటే పాములు నాగములు
అసురులు అయినటువంటి వాళ్ళు గంధర్వులు, అమరహ అమరా అంటే దేవతలు. అలా వాళ్ళందరూ కూడా వాళ్ళు ఎవ్వరూ కూడా ఈ లంకను జయించలేకపోయారు. ఇప్పటిదాకా వాళ్ళు ఎవరికి కూడా వశం కానటువంటి లంకానగరం ఇదే అని వాళ్ళు ఒకళ్ళని వాళ్ళు ఇదే అని చూస్తున్నారు, దగ్గరగా వచ్చారు చూస్తున్నారు. కార్యసిద్ధిం పురస్కృత్య మంత్రయధ్వం వినిర్ణయే నిత్యం సన్నిహితో ఎత్ర రావణో రాక్షసాధిపః. ఈ రాక్షసాధిపుడు అయినటువంటి రావణాసురుడు వీడు ఎక్కడ నివాసం ఉంటాడో అక్కడ వాడి మీద విజయం పొందడం కోసం ఎలా ఎలా ఏ ఉపాయాలు చేయాలనేటువంటిది ఇప్పుడు మనం ఏర్పాటు చేసుకోవాలి అని చెప్పి వాళ్ళందరూ కూడా అనుకున్నారు. వాళ్ళందరూ ఒకళ్ళతో వాళ్ళు అనుకున్నారన్నమాట. అప్పుడు అధతేషు బ్రువాణేషు రావణావరజో అబ్రవీత్ వాక్యం అగ్రామ్య పదవత్ పుష్కలార్థం విభీషణ. అప్పుడు రావణాసురుడు తమ్ముడైనటువంటి విభీషణుడు ఎటువంటి వాడంటే ఆయన మాట్లాడడం ఎలా ఉంటుంది, సంస్కారంతో కూడినటువంటిది ఉంటుంది, తర్వాత అలా అర్థవంతమైనటువంటి విధంగా ఉంటుంది అలా మాట్లాడగలిగినటువంటి వాడు. అలాగా ఆ విభీషణుడు అప్పుడు చెప్పడం మొదలెట్టాడు. ఎందుకంటే విభీషణుడికి ఆయువు పట్లన్నీ తెలుసు కదా, మరి ఆ లంకానగరం యొక్క ఆయువు పట్లన్నీ తెలుసు. అందుకని ఎక్కడ ఎవరిని ఉంచాలి మనం ఆ లోపలికి వెళ్ళేప్పుడు ఎదుర్కోవడానికని, అందుకని విభీషణుడు చెప్తున్నాడు. అనల పనసశ్చైవ సంపాతి ప్రమతిస్తథా గత్వా లంకాం సమామాత్యాః పురీం పునరిహాగతాః. తనతో పాటు ఉన్నటువంటి నలుగురు అమాత్యులు ఉన్నారు కదా, కూడా వచ్చినటువంటి వాళ్ళు, వాళ్ళ నలుగురు కూడా లంకకు వెళ్ళి మళ్ళీ తిరిగి వచ్చారు. ఎందుకు లంకకు వెళ్ళారు, వాళ్ళని పంపించాడు మారువేషాల్లో వెళ్ళి ఏ ద్వారాల దగ్గర ఎవరిని పెట్టాడు రావణాసుడు చూసింటారా అని పంపించాడు అనమాట వాళ్ళందరినీ. తనతో ఉన్నటువంటి అమాత్యులు ఉన్నారు కదా, అందుకని వాళ్ళని పంపించాడు. అందుకని వానరులు పంపిస్తే అక్కడ వాళ్ళు ఇచ్చేస్తారు, అందుకని తన వాళ్ళని పంపించాడు. వీళ్ళు మరి వాళ్ళకి వీళ్ళు కూడా అందుకని వీళ్ళు ఎక్కడెక్కడ ఆయువు పట్టలేమన్నా తెలిసిపోతుంది అనమాట. అందుకని అలా పంపించి వాళ్ళు వచ్చారు, తిరిగి వచ్చారు వాళ్ళందరూ కూడా. భూత్వా శకునయ సర్వే ప్రవిష్టాశ్చర్యపోర్ బలం విధానం విహితం యచ్చ తద్దృష్ట్వా సమపస్థితాః. వీళ్ళనలుగురు కూడా నా మంత్రులు అనుయాయులైనటువంటి నలుగురు కూడా పక్షుల రూపంలో వెళ్ళారు. మామూలుగా వీళ్ళ వేషాల్లో వెళితే వాళ్ళు తెలిసిపోతుంది విభీషణుడు మంత్రులు అని, వాళ్ళకి తెలుస్తుంది. ఎలా అయితే రావణాసుడు పంపించిన వాళ్ళని విభీషణుడు గుర్తుపెట్టుకొని బంధించాడో, వీళ్ళు అలాగే వెళితే విభీషణుడు మంత్రులను వాడు బంధిస్తారు. అందుకని అలా వెళ్ళే పక్షుల వేషం, పక్షులు ఎగురుతుంటే ఆకాశంలో ఆ పక్షులు ఎవరెవరైతే తెలుస్తుంది వాళ్ళకి. అందుకని పక్షుల రూపాల్లో వెళ్ళారు వీళ్ళనగురు, వీళ్ళు అన్నీ కూడా చూసి వచ్చారన్నమాట. విధానం విహితం యచ్చిత దృష్ట్వా సమపాస్థితాః. ఏ రకంగా ఏమేమి చేశాడు ఏర్పాట్లు అనేటువంటి అన్నీ చూసి వచ్చారు వాళ్ళు. సంవిధానం యథాహుస్తే రావణస్య దురాత్మనః రామ తద్బ్రువత సర్వం యథాతధ్యేనమే శృణు. ఓ రామ, వాళ్ళు చూసి వచ్చి నాకు చెప్పినటువంటి విషయం అంతా కూడా యథాతథంగా ఇప్పుడు నీకు చెప్తాను, నువ్వు విను, తర్వాత నిర్ణయం నువ్వు చేద్దు కానీ అని విభీషణుడు రాముడు చెప్తున్నాడు. పూర్వం ప్రహస్త సభలో ద్వారమాసాధ్యతిష్ఠతి. తూర్పు ద్వారాన్ని దగ్గర చేరి ఆ తూర్పు ద్వారం దగ్గర సిద్ధంగా ఉన్నటువంటి వాడు ప్రహస్తుడు. ఆ ప్రహస్తుడు రావణాసుడు యొక్క సర్వసైన్యాధ్యక్షుడు అన్నమాట వాడు. వాడు తూర్పు ద్వారానికి దగ్గర ఉన్నాడు. దక్షిణం చ మహావీర్యో మహావీర్యౌ మహాపార్శ్వ మహోదరౌ. మహాపార్శ్వుడు మహోదరుడు అనేటువంటి ఇద్దరు మహావీరులైనటువంటి వాళ్ళు రావణాసుడు యొక్క సేనా నాయకుల్లో వాళ్ళు కూడా పెద్దవాళ్ళు. వాళ్ళిద్దరు కూడా దక్షిణ ద్వారం దగ్గర వాళ్ళు ఉన్నారు. ఇంద్రజిత్ పశ్చిమం ద్వారం రాక్షసైర్ బహుభిర్వృత. అలాగే
పశ్చిమ ద్వారం దగ్గర చాలామంది రాక్షసులతో కలిసి ఇంద్రజిత్ ఉన్నాడు. పట్టిశ అసి ధనుష్మద్భి శూలముద్గరపాణిభి, వాళ్ళందరూ కూడా ఇంద్రజిత్తో కూడా ఉన్నటువంటి రాక్షసులు ఉన్నారే, వాళ్ళు ఈ ఆయుధాలన్నీ కూడా ధరించున్నారు. వాళ్ళు పట్టిశము, అసి అంటే కత్తులు, ఖడ్గాలు, అలాగా ధనుస్సు, ఇవన్నీ శూలాలు, ముద్గరపాణిభి గదులు సావని ముద్గరాలు అని కూడా పట్టుకున్నారు వాళ్ళు. నానా ప్రహరణై శూరైరావృతో రావణాత్మజ, రావణాసుడి కొడుకైనటువంటి ఆ ఇంద్రజిత్ ఉన్నాడే, వాడు వీళ్ళందరితోనూ కూడా కలిసి అన్ని రకరకాలైనటువంటి ఆయుధాలను ధరించినటువంటి వీరులైనటువంటి వాళ్ళతో వాడు ఉన్నాడు, కూడి ఉన్నాడు. రాక్షసానాం సహస్రైస్తు బహువిస్ శస్త్రపాణిభి యుక్త పరమ సంవిఘ్నో రాక్షసై సహ మంత్రివత్ ఉత్తరం నగరద్వారం రావణ స్వయం ఆస్థిత. ఇంకా ఉత్తర ద్వారం ఉందే, ఆ ఉత్తర ద్వారం దగ్గర కొన్ని వేల మంది చాలామంది ఆయుధాలు ధరించినటువంటి వాళ్ళు చాలా పరమ సంవిఘ్న, వాళ్ళందరూ కూడా చాలా జాగ్రత్తగా అంటే అటెన్షన్ అంటారు చూసారా, అలాగనమాట అలా ఉన్నటువంటి వాళ్ళందరూ కూడా వాళ్ళతో కలిసి రావణుడు స్వయంగా ఉన్నాడు ఉత్తర ద్వారం దగ్గర. విరూపాక్షస్తు మహత శూల ఖడ్గ ధనుష్మత బలైన రాక్షసై సార్ధం మధ్యమం గుల్వమాశ్రిత. ఆ విరూపాక్షుడు చాలా పెద్ద శరీరం గలవాడు, చాలా భయంకరమైనటువంటి వాడు, వాడి చేతిలో శూలం, ఖడ్గం, ధనుస్సు ఇవన్నీ ఉన్నాయి వాడికి. అలా వాడు అవన్నీ ధరించినటువంటి చాలామందితో పాటు రాక్షస బలంతో పాటు మధ్యమం గుల్వమాశ్రిత అంటే మధ్యలో నగరాన్ని మధ్యలో ఉన్నటువంటి అడిబొడ్డు అనమాట, అక్కడ ఉన్నటువంటి గుల్మం అంటే ఆ భాగం అనమాట, సెక్టార్ అంటారు చూసారా, అలాగ అక్కడ వాడున్నాడు. ఏతానేవం విధాన్ గుల్మాన్ లంకాయాం సముదీక్షితే మామకా మంత్రిణ సర్వే శీఘ్రం పునరిహాగతా. ఈ విధంగా లంకలో ఉన్నటువంటి ఏ ఏ గుల్మాలు ఎలా ఏర్పాటు చేశాడో చూసి నా మంత్రులు వెంటనే వచ్చి నాకు చెప్పారు. గజానాం దశ సహస్రం రథానాం అయుతం తథా, 10,000 ఏనుగులు ఉన్నాయి లోపల సిద్ధంగా, అలాగే రథాలు ఉన్నాయే, ఆ రథాలు కూడా 10,000 ఏనుగులు, తర్వాత రథములు 10,000 రథాలు, 20,000 అశ్వాలు, తర్వాత కాలినడకనున్నటువంటి సైనికులు ఉన్నారే వాళ్ళు 1,000,000 ఉన్నారట ఆ లోపల, ఆ సెంట్రల్ తింటా ఉన్నటువంటి వాళ్ళు. విక్రాంత బలవంతశ్చ సంయుగే శ్వాతతాయిన ఇష్ట రాక్షసరాజశ్చ నిత్యమేతే నిశాచరాః, ఏతే నిశాచరాః, ఈ రాక్షసులందరూ కూడా ఉన్నారే, వీళ్ళందరూ కూడా విక్రాంతాః బాగా పరాక్రమవంతులు. సంయుగేషు ఆతతాయిన, ఇంతకుముందు యుద్ధాలు ఏం జరిగాయో ఆ యుద్ధాల్లో బాగా యుద్ధం చేసి జయించినటువంటి వాళ్ళు వాళ్ళందరూ కూడా, రాక్షసరాజు అయినటువంటి రావణాసురుడికి వీళ్ళందరూ కూడా చాలా ఇష్టమైనటువంటి వాళ్ళు. ఏకైకస్య అత్ర యుద్ధార్థం రాక్షసస్య విశాం పతే పరీవార సహస్రాణం సహస్రం ఉపతిష్టతే, వీళ్ళలో ఒక్కొక్క రాక్షసుడితో పాటు యుద్ధం చేయడం కోసం ప్రతి ఒక్క రాక్షసులు వీళ్ళందరూ ఉన్నారే, వాళ్ళతో వాళ్ళ పరివారం యుద్ధం చేసేందుకు వాళ్ళతో ఉన్నటువంటి పరివారం, వాళ్ళ దళాలు ఉన్నారే వాళ్ళు, ఒక్కొక్కడికి 10,000,000 మంది చెప్పు ఉన్నారట వాళ్ళు. ఏతాం ప్రవృత్తిం లంకాయాం మంత్రిగ్రోక్తాం విభీషణ మంత్రి ప్రోక్తాం విభీషణ ఏవ ముక్త్వా మహాబాహు రాక్షసాం స్థాన్ అదర్శయత్. అప్పుడు విభీషణుడు ఈ విధంగా ఆ లంకలో
ఉన్నటువంటి మంత్రులు వెళ్ళి ఏవైతే చూసి వచ్చారో వాళ్ళు అందరూ చెప్పినటువంటి అన్నీ కూడా ఇలా వివరించాడు. వివరించి లంకాయాం సచివై సర్వం రామాయ ప్రత్యవేదయత్. లంకలో వాళ్ళ మంత్రులు చెప్పినటువంటి విషయం అంతా కూడా రాముడికి నివేదించాడు. రామం కమలపత్రాక్షం ఇదం ఉత్తరమ బ్రవీత్. రావణావరజః శ్రీమాన్ రామప్రియ చికీర్షయా. అలాగే విభీషణుడు కమలాక్షుడైనటువంటి రాముడితో తాను కూడా ఇలా చెప్పాడు. అంటే అంతకుముందు మంత్రులందరూ చెప్పారు, మళ్ళీ తాను చెప్తున్నాడు. కుబేరం తుత యదా రామ రావణ ప్రతియుధ్యతి. ఓ రామ, ఈ రావణుడు కుబేరుడు తదం చేశాడు. కుబేరుడు ఎవడు? వాళ్ళ అన్నే రావణాసురుడు కుబేరుడు సవితల్లి సవితి పిల్లల మాట. వాళ్ళిద్దరు తల్లులు వేరు కానీ తండ్రి ఒకడే. అందుకని వాళ్ళ అన్నే కుబేరుడు. అసలు లంకారంగరం అనేటువంటిది కుబేరుడిది. విశ్వకర్మ కుబేరుడి కోసం కట్టాడు. వీడు ఆ కుబేరుణ్ణి జయించి ఓడించేసి వాడి దగ్గర ఈ లంకానగరాన్ని వాడి పుష్పక విమానాన్ని అన్నీ లాక్కుని వాడిని పంపించేశాడు కుబేరుడిని అక్కడి నుంచి, ఈ రావణాసురుడు. వీడు ఆ కుబేరుడితో యుద్ధం చేసినప్పుడు అప్పుడు ఏంటంటే షష్టి శతసహస్రాణి తదా నిర్యాంతి రాక్షసాః. ఆ యుద్ధంలో రావణాసురుడితో కూడా వెళ్ళినటువంటి వాళ్ళు అప్పుడు 60 లక్షల మంది వెళ్ళారు కూడా రాక్షసులు. పరాక్రమేణ వీర్యేణ తేజస సత్వగౌరవాత్ సదృశాహ్య అత్ర దర్పేణ రావణస్య దురాత్మనః. వాళ్ళందరూ కూడా 60,000 మంది కూడా ప్రతి ఒక్కడు కూడా వాళ్ళు వీర్యంలో పరాక్రమంలో తేజస్సులో బలంలో దర్పంలో కూడా ఈ దురాత్ముడైనటువంటి రావణాసురుడికి సమానమైనటువంటి వాళ్ళు అందరూ కూడా అంత మహాబలవంతులు. అత్ర మన్యుర్న కర్తవ్య కోపయే త్వాం నభీషయే సమర్థో హ్యసి వీర్యేణ సురాణామపి నిగ్రహే. ఇలా పైన చెప్పిన తర్వాత విభీషణుడు రాముడితో అంటున్నాడు, అయ్యా వాళ్ళ యొక్క బలమేమిటి, వాళ్ళు ఉన్నటువంటి శక్తి ఏమిటి, వాళ్ళు ఎలాంటి వాళ్ళు ఎవరు అనేటువంటి చెప్పడం కోసం చెప్పే కానీ నీతో సమానమైనటువంటి వాళ్ళు కాదు వాళ్ళు. అందుకని వాళ్ళ బలం చెప్పాను, నువ్వు కోపం పడతావో కోపపడద్దు అంటున్నాడు అనమాట. రావడేం కోపపడ్డు కానీ శత్రువుల యొక్క బలము మన పరిపాలకుడి దగ్గర శత్రువు యొక్క బలం డైరెక్ట్గా చెప్పడం అంటే ఒక్కోసారి ఇందాక రావణాసురుడు చూసారా, వాడు మాల్యవంతుడు రాముడి వైపు ఉన్నటువంటి బలానంతాన్ని కూడా చెప్పాడనేగా వాడు మాల్యవంతుడి మీద వాడు విరుచుకుపడ్డాడు. అందుకని విభీషణుడు ముందే చెప్తున్నాడు రాముడితో, వాళ్ళకు ఆ ఉన్నటువంటి బలము వాడు మొత్తం స్టాటిస్టికల్గా అవన్నీ చెప్పడం కోసం చెప్పే కానీ సమర్థో హ్యసి వీర్యేణ సురాణామపి నిగ్రహే. నువ్వు దేవతలను కూడా జయించగలిగినటువంటి వాడు నువ్వు. అందుకని నువ్వేమీ ఈ విషయంలో ఇవంతా విని దైన్యం వద్దు అక్కర్లేదు నీకు, అలాగే దీని గురించినటువంటి కోపం కూడా వద్దని చెప్తున్నాను అనమాట. తద్భవాంశ్చతురంగేణ బలేన మహతావృతం వ్యూహేదం వానరానీకం నిర్మధిష్యామి రావణం. అందుకని ఈ వానర సైన్యం అంతా ఉన్నారే, చాలా పెద్ద వానర సైన్యంగా ఉన్నారు వీళ్ళందరినీ కూడా. ఈ విశాలమైనటువంటి చతురంగ బలాలతో కూడినటువంటి వానర సైన్యం అనేటువంటిది, దీంతో కలిసి నువ్వు రావణాసురుడిని యొక్క బలాన్ని మొత్తాన్ని తప్పకుండా నువ్వు నాశనం చేస్తావు, దాంట్లో సందేహం లేదు అని అన్నాడు విభీషణుడు. రావణావరదే వాక్యం ఏవం బ్రువతి రాఘవ శత్రూణాం ప్రతిఘాతార్థం ఇదం వచనమబ్రవీత్. రావణావరజ అంటే రావణాసురుడు తమ్ముడైనటువంటి విభీషణుడు చెప్పినటువంటి ఈ మాటలన్నీ విన్న తర్వాత రాముడు
శత్రువుల్ని ఎలా ఎదుర్కోవాలి అనేటువంటి దానికి గురించి వ్యూహం అంతా కూడా చెప్తున్నాడు రాముడు. ఎలా పెట్టాలి, ఏం చేయాలి అనేటువంటిది. పూర్వద్వారం తు లంకాయ నీలో వానర పుంగవ ప్రహస్తం ప్రతి యోద్ధా స్యాత్ వానరైర్బహుభిర్వృత. చాలామంది వానరులతో కూడినటువంటి నలుడు తూర్పు ద్వారం దగ్గర ప్రహస్తుడితో యుద్ధం చేయడానికి సిద్ధంగా ఉండాలి అన్నాడు. ప్రహస్తుడిని ఎదుర్కొనేటువంటి వాడు నలుడు, ఎక్కడ, తూర్పు ద్వారం దగ్గర. అంగదో వాలిపుత్రస్తు బలేన మహతావృత దక్షిణే బాధతాన్ ద్వారే మహాపార్శ్వమహోదరౌ. అలాగే అంగదుడు, వాలిపుత్రుడైనటువంటి అంగదున్నాడే, ఆ మహాపార్శుడు మహోదరుడు అని ఇద్దరు రాక్షసులు ఉన్నారు దక్షిణ ద్వారం దగ్గర. ఆ దక్షిణ ద్వారం దగ్గర ఉన్నటువంటి ఆ రాక్షసులిద్దరిని ఎదుర్కోవడానికి అంగదుడు దక్షిణ ద్వారం దగ్గరికి వెళ్తాడు. హనుమాన్ పశ్చిమద్వారం నిపీడ్య పవనాత్మజ ప్రవిశ్య ఆత్మ ప్రమే ప్రవిశ్య ప్రవిశత్తు అప్రమే ఆత్మ బహుభిర్ కపిభిర్వృత. అలాగే పశ్చిమద్వారం ఉందే, ఎక్కడైతే వాడు ఇంద్రజిత్తు వాడు ఉన్నాడో అక్కడన్నమాట, వాడిని ఎదుర్కోవడానికి హనుమంతుని పెట్టాడు. ఎందుకంటే ఇంద్రజిత్తుని ఎదుర్కోవడానికి తేలిక కాదు, వాడు మాయాయుద్ధం కదా వాడిది. అందుకని హనుమంతుడిని పశ్చిమద్వారం దగ్గర, నువ్వు పశ్చిమద్వారం దగ్గర హనుమంతుడు, ఎందుకంటే అప్రమేయ బల సంపన్నుడు హనుమంతుడు. హనుమంతుడి యొక్క బలం ఇంత అని ఎవరు చెప్పలేరు కాబట్టి ఆ హనుమంతుడిని చాలామంది వానరులు కూడా వానర సైన్యంతో కలిసి ఆ పశ్చిమద్వారం దగ్గర వాడిని ఎదుర్కోవడానికి వెళ్ళాలన్నమాట. దైత్య దానవ సంఘానాం ఋషీణాం చ మహాత్మనాం విప్రకార ప్రియ క్షుద్రో వరదాన బలాన్విత పరిక్రమతియ సర్వాన్ లోకాన్ సంతాపయన్ ప్రజా తస్యాహం రాక్షసేంద్రస్య స్వయమే వవధే ధృత. ఇంకా ఉత్తరద్వారం మిగిలిపోయింది కదా, ఉత్తరద్వారం దగ్గర అక్కడ ఎవరున్నాడు, రావణాసురుడు స్వయంగా ఉన్నాడు. అందుకని వాడు ఎటువంటి వాడు రావణాసురుడు అంటే దైత్య దానవ సంఘానాం, దైత్యులు దానవులు ఋషీణాం చ మహాత్మనాం, మహాత్మైనటువంటి ఋషులు వాళ్ళందరికీ కూడా విప్రకార ప్రియ క్షుద్రో, వాళ్ళందరికీ కూడా అప్రియమైనటువంటిది అంటే వాళ్ళందరికీ కూడా ఇబ్బంది కలిగించేటువంటి వాడు, క్షుద్రుడైనటువంటి వాడు. వరదాన బలాన్విత, వాడు వరం పొందాడు కదా వాడు, అందుకని ఆ వరాలతో ఆ బలం కూడినటువంటి వాడు. పరిక్రమతీయ సర్వాన్ లోకాన్ సంతాపయన్ ప్రజా, అలాగే వాడు తనకున్నటువంటి బలం దర్పంతో వరబలాలు ఉండడంతో అన్ని లోకాలు తిరిగి అక్కడ ఉన్నటువంటి వాళ్ళందరినీ కూడా ఎప్పుడూ కూడా సంతాపం కలిగిస్తూ ఉంటాడు. తస్య అహం తస్య రాక్షసేంద్రస్య, అటువంటి రాక్షసేంద్రుణ్ణి స్వయమేవ అహం వధే ధృత, వాణ్ణి వధించడానికి నేనే స్వయంగా ఉంటాను ఉత్తరద్వారం దగ్గర, రావణాసురుని ఎదుర్కోవడం నేను ఎదుర్కొంటా అన్నాడు. ఉత్తరం నగరద్వారం అహం సౌమిత్రిణా సహ, ఈ ఉత్తరద్వారం దగ్గర నేను లక్ష్మణుడు నిపీడ్య అభివేక్ష్యామి సభలో ఎత్ర రావణ, రావణాసురుడు ఉన్నటువంటి చోట నేను లక్ష్మణుడు ఉత్తరం ద్వారం దగ్గర వాడిని ఎదుర్కొంటాం మేము వాణ్ణి వధించడానికి. వానరేంద్రశ్చ బలవాన్ వృక్షరాజశ్చ వీర్యవాన్ రాక్షసేంద్రానుజశ్చైవ గుల్మే భవతు మధ్యమే. ఇక మధ్యలో ఉన్నటువంటిది ఉంది, అక్కడ మహాభయంకరుడైనటువంటి వాడు విరూపాక్షుడు ఉన్నాడు. అక్కడ చాలా పెద్ద భయంకరమైనటువంటి బలం గలవాడు, చాలా పెద్ద సైన్యం కూడా ఉంది అక్కడ. అక్కడ ఆ మధ్య గుల్మానికి వాళ్ళతో ఎదుర్కోవడానికి వానరేంద్ర అంటే సుగ్రీవుడు, అలాగే బలవాన్ వృక్షరాజశ్చ ఎలుగుబంట రాజు అయినటువంటి జాంబవంతుడు, రాక్షసేంద్రస్య అనుజశ్చైవ రాక్షసేంద్రుడి యొక్క తమ్ముడు అంటే విభీషణుడు, వీళ్ళ ముగ్గురు కూడా ఆ మధ్యలో ఉన్నటువంటి గుల్మంలో ఉన్నటువంటి చోటికి ఎదుర్కోవడానికి వాళ్ళు వెళ్తారు.
అని చెప్పాడు. చెప్పి ఇప్పుడు ఏం చెప్తున్నాడంటే వానరులతో, నచైవం మానుషం రూపం కార్యం హరిభిరాహవే. వానరులు ఎవరో కూడా యుద్ధంలో మానవ వేషాలు మానవ రూపాలు కనిపించద్దు, ఎందుకంటే వీళ్ళు మధ్య మధ్యలో కామరూపాలు మారుస్తూ ఉంటారు అవసరమైన బట్టి. రాక్షసులలాగే వానరులు కూడా ఎప్పుడు ఏ వేషం కావాలంటే ఆ వేషంలో మారిపోగలరు. మీరు ఏ వేషాలైనా మారచ్చు, కానీ మానవుల్లో మాత్రం మారకండి, కన్ఫ్యూజన్ వస్తుంది. అందుకని మానవ వేషం వేయద్దు. ఆహవే అంటే యుద్ధంలో హరిభి అంటే వానరులు, నచైవం మానుషన్ రూపం కార్యం, మనుషుల యొక్క రూపాన్ని మాత్రం ధరించకండి. ఏషా భవతు న సంజ్ఞా యుద్ధే అస్మిన్ వానరే బలే. ఈ యుద్ధంలో ఏమిటంటే మొత్తం అంతా కూడా వానర బలమే, వానరుల యొక్క సైన్యం అనేటువంటిది మొత్తం అంతా కూడా ఉంటుంది. అందుకని మన సంకేతం, మన చిహ్నం అంతా కూడా వానరులే, సంకేతం అంతా కూడా అని. వానరా ఏవ న చిహ్నం స్వజనే అస్మిన్ భవిష్యతి. మన వాళ్ళే అందరూ కూడా మనకు గుర్తుపడడానికి వానరులే, అందరూ కూడా వానరులా కనిపిస్తే మనకేంటంటే ఆ వానరులు అనేటువంటి వాళ్ళు మన వాళ్ళని తెలుస్తుంది యుద్ధంలో వాళ్ళు. ఎందుకంటే ఇన్ని కోట్ల మందిలో ఉన్నారు, మరి ఈ కోట్ల సంఖ్యలో ఉన్నప్పుడు మధ్యలో మన వాళ్ళు వాళ్ళు అందరూ కలిసి యుద్ధం చేస్తున్నారు కాబట్టి ఎవడెవడు గుర్తుపడడానికి వీలుగా ఉండాలి, మనకు గుర్తుగా ఉండాలి, లేకపోతే మన వాళ్ళు మనమే చంపేసుకుంటాం. అలా చేయకుండా ఉండాలన్నమాట. వయం తు మానుషేణైవ సప్తయోత్స్యామహే పరాన్. మానవ రూపంలో మేము ఏడుగురం మాత్రమే ఉంటాం. ఎవరు? అహమేవ సహ భ్రాత్ర లక్ష్మణాయన మహౌజస, నేను మహాబలవంతుడైనటువంటి మా తమ్ముడైనటువంటి లక్ష్మణుడు. అలాగే ఆత్మన పంచమశ్చాయం సఖా మమ విభీషణ, నా మిత్రుడైనటువంటి విభీషణుడు, ఆయన యొక్క నలుగురు మంత్రులు. మేము మాత్రమే మానవ రూపంలో ఉంటాం. సరామ కృత్యసిద్ధ సిద్ధ్యర్థం ఏవముక్త్వా విభీషణం. విభీషణంతో ఈ రకంగా చెప్పాడు, ఇలా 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 ఏర్పాటు చేసుకోవాలని చెప్పి, ఇలా అయితే మనం విజయం పొందుతాం అని చెప్పాడు అన్నమాట. సువేలారోహణే బుద్ధిం చకారమతిమాన్ ప్రభో. సరే అప్పుడు రమణీయతరం దృష్ట్వా సువేల శిగిరే స్థటం. సువేల పర్వతం అని ఉంది అక్కడ, అంటే ఏమిటి, ఇవన్నీ అయ్యేప్పటికీ సాయంత్రం అయింది, మర్నాడు పొద్దున్నుంచి ప్రారంభమవుతుంది యుద్ధం. అందుకని ఇవన్నీ ఏర్పాటు చేసిన తర్వాత ఈ సువేల పర్వతం ఏదైతే ఉందో, రమణీయమైనటువంటిది ఈ సువేల పర్వతం అంతా కూడా చాలా బాగుంటుంది. అందుకని దీని మీకు వెళదాం, ఈ పర్వతం మీకు ఎక్కుతాం మనం, మనం ఈ పర్వతం మీద ఉందాం ఇవాళ అని చెప్పాడు. తతస్తు రామో మహతాబలైన ప్రత్యార్జ్య సర్వాం పృథివీం మహాత్మ ప్రహృష్టరూపో అభిజగా అభిజగామ లంకాం కృత్వామతింసో అరివధే మహాత్మా. ఈ విధంగా రాముడు తన పెద్ద బలంతో, మహాసైన్యం అటువంటి సైన్యంతో సర్వాం పృథ్వీం ప్రత్యార్జ్య, అక్కడ ఉన్నటువంటి భూమి కనిపించకుండా నింపేశాడనమాట. ఈ వానరులంతా ఉండేప్పటికీ అసలు ఎక్కడి నుంచి చూసినా భూమి కనబడలేదు. అసలు పర్వత శిఖరాల మీద కానీ, చెట్ల మీద కానీ, గుహల్లో కానీ, అక్కడ ఉన్నటువంటి పర్వతాల్లో, అక్కడ ఉన్నటువంటి సముద్ర తీరంలో కానీ, ఎక్కడ అసలు కింద భూమి కనబడకుండా అలా ఉన్నారన్నమాట. వీళ్ళు కోట్ల సంఖ్యలో ఉన్నారు అక్కడ, మరి ఎక్కడ అసలు అంత అలా ఉన్నారు. అలా వాళ్ళతో కలిసి ప్రహృష్టో అభిజగా అమలంకాం, ఆ విధంగా చాలా ఆనందంతో లంక చుట్టూ చేరుకున్నాడు అనమాట. చేరుకుని రాముడు ఇక రావణాసుడిని వధించడం తప్పదు అని సిద్ధంగా ఉన్నాడు ఆయన. ఈ విధంగా 37వ సర్గ పూర్తయింది. ఇప్పుడు 38వ సర్గలో ప్రవేశిస్తున్నాం. సత్కృత్వా సువేలస్య మతిమారోహణం ప్రతి లక్ష్మణానుగతో రామ సుగ్రీవం ఇదమబ్రవీత్. ఈ విధంగా సువేల పర్వతం అనేటువంటిది ఎక్కి దాని మీకు దాని అక్కడ ఉండాలనేటువంటి లక్ష్మణుడితో కలిసి అక్కడ ఎక్కాలనేటువంటిది, అప్పుడు సుగ్రీవుడితో
ఇలా అంటున్నాడు రాముడు. ఎలాగంటే ధర్మజ్ఞం అనురక్తం సుగ్రీవుడితోనూ విభీషణంచ, విభీషణుడితో కూడా. విభీషణుడు కూడా ఎటువంటి వాడు, చాలా ధర్మజ్ఞుడైనటువంటి వాడు, అన్నీ తెలిసినటువంటి వాడు. వీళ్ళందరూ కూడా సుగ్రీవుడు, విభీషణుడు, వీళ్ళందరూ కూడా చాలా అన్నీ తెలిసినటువంటి వాడు అన్నమాట. అటువంటి వాళ్ళతో శ్లక్ష్ణయ పరయ గిరా శైలేంద్రం ఇమం ధాతుశ్చితం. ఈ సువేల పర్వతం ఉంది కదా, ఇది చాలా మంచి చక్కటి పర్వతం. ఇది దీని మీద ఎన్నో ధాతువులు అనేటువంటివి నిండి ఉన్నాయి. అంటే పర్వత యొక్క శిలల్లో చాలా మెటల్స్ అన్నీ ఉంటాయి కదా, అందుకని చాలా ధాతువులతో కూడినటువంటిది ఇది. అధ్యారోహమహే సర్వే వశ్యామోత్ర నిశామిమం. ఈ పర్వతం పైకెక్కి మనం ఈ రాత్రి అక్కడ ఉందాం, ఈ పర్వతం మీద చాలా బాగుంది. లంకాంచ ఆలోక ఈశ్యామహ నిలయం తస్య రాక్షస. ఇది చాలా ఎత్తుగా ఉంది పర్వతం. ఈ పర్వతం లంక యొక్క ద్వారాలకి బయటనుంది, దాని మీద దాన్ని చుట్టేసున్నారు వీళ్ళు అంతాను. లంకానగరం చుట్టూ అంతా కూడా ఆక్రమించున్నారు. ఈ సువేలా పర్వతం లంకగా బయటనుంది. ఇది చాలా ఎత్తుగా ఉంటుంది, దాని శిఖరం పైకెక్కితే అక్కడి నుంచి లంక అంతా కనబడుతుంది. అందుకని రాముడు ఏమన్నాడంటే లంకాంచి ఆలోక ఇష్యామహ, దీని మీకు ఎక్కి మనం లంక అంతటిని కూడా చూడవచ్చు. నిలయం తస్య రాక్షస, రాక్షసుడైనటువంటి రావణుడి యొక్క నిలయం ఉందే అది కూడా మనకు స్పష్టం కనబడుతుంది, ఏం జరుగుతుంది అనేటువంటి చూడవచ్చు మనం. ఏనమే మరణాంతాయ హృత భార్య దురాత్మన. ఎవడైతే ఇక మృత్యువుని పొందబోతున్నాడో నా భార్యను ఎత్తుకుపోయి, వాడి యొక్క నిలయం కూడా ఇక్కడి నుంచి పైన చూడవచ్చు, అందుకని పైకి వెళదామన్నాడు. ఏన ధర్మో న విజ్ఞాతో న వృత్తం న కులం తథా. ఇంకా ఎటువంటి వాడు, వాడు రావణాసురుడు, ధర్మ న విజ్ఞాత. ధర్మము ఏది ధర్మము అనేటువంటిది వాడు తెలుసుకోవడానికి ఇష్టపడలేదు వాడు. అలాగే వృత్తం న కులం తథా. వాడు సద్వృత్తం సదాచారం అనేటువంటిది ఏమాత్రం లేనటువంటి వాడు. అలాగే వాడు వంశం ఎటువంటి వంశంలో పుట్టాడు వాడు, పౌలస్య వంశంలో పుట్టినటువంటి వాడు. పౌలస్య వంశంలో పుట్టినటువంటి వాడు అంటే మరి చాలా ఉత్తమమైనటువంటి వంశం. అది కూడా వాడికి లేకుండా రాక్షసం. రాక్షసస్య నీచయా బుద్ధ్యా ఏన తద్గర్హితం కృతం. నీచమైనటువంటి పని చేశాడు వాడు. ఇంకోటి భార్యని ఎత్తుకు రావడం మోసం చేసి అంత నీచమైన పని చేశాడు. ఉత్తమమైనటువంటి వంశాన్ని పుట్టాడు. అటువంటి పుట్టినటువంటి వాడు, వాడికి ధర్మం తెలియదు, సదాచారం లేదు. ఉత్తమ వంశంలో పుట్టి కూడా నీచమైనటువంటి పని చేశాడు. ఇంకోటి భార్యని వాడు లేకుండా చూసి ఎత్తుకు రావడం అనేటువంటిది. తస్మిన్ మే వర్తతే రోష కీర్తితే రాక్షసాధమే. ఎస్య అపరాధాన్ నీచస్య వధం ద్రక్ష్యామి రాక్షసం. ఎస్య అపరాధాన్ నీచస్య వధం ద్రక్ష్యామి రాక్షసాం. వాడు రాక్షసుడు, అధముడైనటువంటి వాడు. వాళ్ళు ఉన్నటువంటి లక్షణాలు దుర్లక్షణాలతో కూడినటువంటి వాడు. అందుకని వాడిని వధించడం అనేటువంటి దాని వాడి ఎందు నాకు రోషం కలిగింది, వాడు చేసినటువంటి అధర్మం ఆచరించాడు కాబట్టి, అందుకని వాడిని వధించడం అనేటువంటిది దాన్నే అటువంటి దృష్టితోనే చూస్తున్నా అనమాట. ఇంక వాడి దోషం, ఎటువంటి దోషం చేశాడు వాడు అంటే వధార్హమైనటువంటి దోషాన్ని ఆచరించాడు వాడు. ఏవం సమ్మంత్రయన్నేవ సక్రోధో రావణం ప్రతి రామస్వేలం వాసాయ చిత్రసానం ఉపారుహత్. ఈ సువేల పర్వతం ఉందే, ఆ పర్వతం ఎటువంటిది అంటే విచిత్రమైనటువంటి, చిత్రసానుహు అంటే విచిత్రమైనటువంటి శిఖరాలు కలిగినటువంటిది. అంటే చక్కగా చాలా శిఖరాలు ఉన్నాయి. ఒక పర్వతం మీద శిఖరాలు చాలా ఉంటాయి కదా, మరి ఈ సువేల పర్వతం మీద కూడా చాలా శిఖరాలు ఉన్నాయి. అవన్నీ కూడా చాలా విచిత్రంగా, చాలా రమణీయంగా ఉన్నాయి.
రాముడు ఇలా మాట్లాడుతూనే ఆ శిఖరాలు ఆ పైకి ఎక్కేశాడు, శిఖరాల పైకి ఎక్కేశాడు. పృష్టతో లక్ష్మణశ్చేనం అనుగమ్యత్ సమాహిత ససరం చాపముద్యమ్య సుమహద్ విక్రమేరత. రాముడితో కూడా ధనుర్బాణాలు ధరించినటువంటి వాడు, పరాక్రమం కోసం సిద్ధంగా ఉన్నటువంటి వాడు లక్ష్మణుడు కూడా ఎక్కాడు రాముడితో కలిసి. తమ అన్వారోహత్ సుగ్రీవ సామాత్య విభీషణ. ఆ లక్ష్మణుడితో లక్ష్మణుడు రాముడు, తర్వాత లక్ష్మణుడు, లక్ష్మణుడు వెనకాల సుగ్రీవుడు, సుగ్రీవుడు వెనకాల తన నలుగురు అమాత్యులతో మంత్రులతో కలిసినటువంటి విభీషణుడు, వాళ్ళ వెనకాల హనుమంత్ అంగదో నీలో మైందో ద్విధ ఏవచ. హనుమంతుడు, అంగదుడు, నీలుడు, మైందుడు, ద్విధుడు. గజో గవాక్షో గవయ శరభో గంధమాదన పనస కుముదశ్చైవ హరో హరంభశ్చ యూధభః జాంబవాస సుషేణశ్చ ఋషభశ్చ మహామతి దుర్ముఖశ్చ మహాతేజస్తథా శతలి కపిః ఏతే చ అన్యే బహో వానరా శీఘ్రమాగామినః తే వాయువేగ ప్రవణా తం గిరిం గిరిచారిణః. వీళ్ళందరూ కూడా వాళ్ళకేముంది, వాళ్ళకి ఏ పర్వతం ఎక్కడం అసలు, వీళ్ళకి అలవాటైన పనే కదా ఈ వానరులందరికీ. అందుకని ఆ రాముడు వెనకాల లక్ష్మణుడు, లక్ష్మణుడు వెనకాల సుగ్రీవుడు, విభీషణుడు, ఆయన మంత్రులు, ఇంకా వెనకాల హనుమంతుడు, ఇంకా జాంబవంతుడు, అంగదుడు, మిగిలినటువంటి వాళ్ళు అందరూ కూడా మొత్తం ఆ పేకెక్కారన్నమాట వాళ్ళు. అధ్యారోహంత శతశ స్వేలం యత్ర రాఘవ తే ద్వదీర్ఘేన కాలేన గిరిమారుహ్య సర్వత. ఆ రాముడు ఎక్కడికైతే ఎక్కాడో, ఎక్కడైతే ఉన్నాడో అక్కడికి వీళ్ళందరూ కూడా చాలా వేగంగా ఎక్కేసేసి రాముడితో పాటు అక్కడ ఆ శిఖరాల మీద నుంచున్నారు వాళ్ళు. దదృశు శిఖరేతస్య విశక్తామివ ఖే పురీం తాం శుభాం ప్రవరద్వారాం ప్రాకార వరసోభితాం లంకాం రాక్షస సంపూర్ణాం దదృశుర్ హరియూధపాః. ఈ వానర సేనాధిపతులందరూ కూడా వాళ్ళందరూ మరి లంకకి హనుమంతుడు తప్ప మిగతా వాళ్ళు ఇంతకుముందు రాలేదు కదా, వాళ్ళందరూ వాళ్ళు ఇప్పుడే రావడం, అందుకని వాళ్ళందరూ కూడా పైకెక్కి ఆ శిఖరం మించి ఆ లంకా నగరాన్ని ఓసారి అందరూ కూడా చూశారు. చాలా అందంగా ఉన్నటువంటి లంకా నగరం అనేటువంటిది, దాని యొక్క పెద్ద పెద్ద ద్వారాలు అవన్నీ కూడా చాలా చక్కగా ఉన్నాయి. ఆ శోభంతా కూడా చూస్తూ ఉన్నారు వాళ్ళందరూ, ఆ రాక్షసులంతా నిండి ఉన్నారు దాంట్లో, వాళ్ళ యొక్క ఆ నగరం యొక్క శోభం చూస్తున్నారు. ప్రాకార వర సంస్థైశ్చ తథా నీలైశ్చ రాక్షసైః దదృశుస్తే హరిశ్రేష్ట ప్రాకారం అపరంకృతం. ఆ ప్రాకారములు చుట్టూ కూడా ప్రహరీలు ఉన్నాయి కదా, మరి చాలా పెద్ద పెద్ద ప్రాకారాలు నగరానికి, లంకా నగరానికి ఆకాశం ఉన్నట్టుగా అంత పెద్దగా ఉన్నటువంటి ప్రాకారాలు ఉన్నాయి. ఆ ప్రాకారంతో చాలా అద్భుతమైనటువంటి నగరంగా ఉన్నటువంటిది. ఆ లోపల నల్లగా ఉన్నటువంటి రాక్షసులు, రావణాసురుడు మహానల్లగా ఉంటాడు, మసిబొగ్గులా ఉంటాడు రావణాసురుడు, కానీ వాడు చాలా అందంగా ఉన్నాననుకుంటాడు, వాడు అందంగా అలంకారం చేసేసుకుంటూ ఉంటాడు వాడు. వాడంతా ఏదో చెప్తారు సార్ ఫేస్ ఎంత, అవన్నీ చేసుకుని ఫేస్కే కాకుండా ఒళ్ళకి కూడా చేసుకుని వాడు చాలా అందంగా కనబడతాడంటే, వాడు అందం ఏంటంటే అందరూ ఏ లోకంలో ఉన్నటువంటి స్త్రీలకైనా సరే అందం కనబడాలి, వాడిని తీసుకొచ్చేయాలన్నమాట. అది వాడు చేసే వాడు చేసే పని అది. అన్ని లోకాల నుంచి వాడు ఆ లోకాల్లో ఉన్నటువంటి బాగా అందమైన స్త్రీలందరినీ కూడా పట్టుకొచ్చాడు, ఎందుకంటే వీడు చాలా అందగాట అన్ని లోకాల్లోనూ అని వాడు ఉద్దేశం. వాడి బలం వల్ల వాడిని ఎదుర్కోలేక వాడు అవుతున్నారు కానీ, లేదా వీడు అనుకుంటున్నాడు తన యొక్క అందాన్ని చూసి వచ్చారు ఆ స్త్రీలందరూ అని చెప్పేసి వాడు అనుకుంటున్నాడు. అంత వాడు అలాంటి వాడు అనమాట వాడు. ఆ రాక్షసులందరూ కూడా ఆ నల్లగా ఉన్నటువంటి వాళ్ళు. ప్రాకార వర సంస్థైశ్చిత నీలైశ్చ రాక్షసై నదులు చూస్తే హరిశ్రేష్ట ప్రాకారం అపరంకృతం. ఈ లంకానగరం చుట్టూ అందరూ మూగారు కదా, వీళ్ళందరూ వానరుల సైన్యం అంతా కూడాను,
అది ఎలా ఉంది? అంతకుముందు లంకానగరాన్ని పెద్ద పెద్ద ప్రాకారాలు ఉన్నాయి. ఇప్పుడు ఆ ప్రాకారాలు బయట మరో కొత్త ప్రాకారం తయారైంది. ఏమిటంటే అంతా కూడా వానర సైన్యం. ఆ వానర సైన్యంతో కూడినటువంటి ప్రాకారం కొత్త తయారైనట్టుగా ఉందన్నమాట. అందుకని వాళ్ళ లోపల నుంచి ఆ రాక్షసులు ఉన్నారే వాళ్ళందరూ కూడా, తే దృష్ట వానర సర్వే రాక్షసాన్, వాళ్ళు వాళ్ళ రాక్షసులు ఏం చేశారు తెలిసినా, ప్రాకార వర సంస్థే నీలయిస్తు రాక్షసై దదులు చూస్తే హరిశ్రేష్ట ప్రాకారం అపరంకృతం. ఆ విధంగా వాళ్ళన్నీ చూశారు. చూసిన తర్వాత తే దృష్ట్వా వానరా సర్వే రాక్షసాన్ యుద్ధకాంక్షిణ, యుద్ధం ఎప్పుడు ప్రారంభం చేద్దామని సిద్ధంగా ఉన్నటువంటి రాక్షసులందరినీ కూడా చూశారు. వీళ్ళు చూసి ఈ వానరులందరూ కూడా మూచుర్వివిధాన్నాదాన్ తస్య రామస్య పశ్యత, రాముడు సన్నిధిలో ఉన్నారు కదా వీళ్ళు, రాముడు చూస్తూ ఉండగా వీళ్ళు ఆ రాక్షసులందరినీ చూశారు. నల్లగా ఉన్నటువంటి పెద్ద పెద్ద ఆకారాలతోటువంటి రాక్షసులను అందరినీ చూశారు. చూసి వీళ్ళకి ఉత్సాహం వచ్చింది. వచ్చి గట్టిగా నాదం చేశారన్నమాట. జై అంటూ సింహనాదం చేశారు వీళ్ళందరూ, పెద్ద పెద్ద నాదాలు చేశారు. తదో అస్తమగమత్ సూర్య సంధ్యయా ప్రతిరంజిత పూర్ణచంద్ర ప్రదీప్త అజక్షప సమతివర్తత. అప్పుడు సూర్యుడు అస్తాచలం, ఆ అస్తాచలం దగ్గరికి సూర్యుడు వెళ్ళిపోయి సూర్యాస్తమయం అయిపోయింది. ఎర్రగా ఉన్నటువంటి ఆ రంగులతో సంధ్యారాగంతో ఉండి సూర్యుడు అస్తమించాడు. అటు పక్కన పూర్ణచంద్రుడు ప్రకాశిస్తూ ఉన్నాడు. అందువల్ల రాత్రి ప్రారంభమైంది. అంతా కూడా శరదృతువు కదా, మరి శరదృతువులో ఉన్నటువంటి రాత్రి, మరి అంతకుముందే పూర్ణిమ అయిపోయింది. పూర్ణిమ తర్వాత కూడా మరి శరదృతువులో శరద్రాత్రుల్లో వెన్నెల ఉంటుంది కదా మరి. అందుకని ఆ సూర్యుడు అస్తమించడంగానే అక్కడ చంద్రుడు సిద్ధంగా ఉన్నాడు పక్కన. తతో అస్తకమత్ సూర్య సంధ్యయా ప్రతిరంజిత పూర్ణచంద్ర ప్రదీప్తాజ క్షపా సమతివర్తత తదస్స రామో హరివాహినీపతిర్విభీషణేన ప్రతినంజ సత్కృత సక్ష్మణో యూధపసంయుత సువేన పృష్ఠే న్యవసత్ యథా సుఖం. ఈ విధంగా విభీషణ చేత సన్మానింపబడినటువంటి వాడై లక్ష్మణుడితో కూడినటువంటి రాముడు వాళ్ళ యొక్క సేనాపతులతో కలిసి ఆ రాత్రి అంతా కూడా సువేలా పర్వత శిఖరాల మీద వాళ్ళు రాత్రి ఉన్నారు. వాళ్ళు ఇంక మనం 41వ సర్గలోకి వస్తున్నాం. కాదే 41 కాదు, ఇందాక అష్టాత్రించా కదా, 39లోకి వస్తున్నాం వాడు. మనం 39 సర్గలో ప్రవేశించాం. తాం రాత్రిం ఉషితాస్తత్ర సువేలే హరియూథపా లంకాయాం దదృసుర్వీరా వనాన్యుపవనాని చ. ఈ వానర సైన్యం యొక్క సేనాధిపతులు అందరూ ఉన్నారు కూడా. వాళ్ళందరూ ఆ రాత్రి అంతా కూడా సువేలా పర్వతం యొక్క శిఖరం మీద ఉన్నారు. వాళ్ళు అక్కడి నుంచి ఆ లంకలో ఎన్ని ఉపవనాలు ఉన్నాయో, ఉపవనాలు అంటే పార్క్స్ అన్నమాట, అన్నీ చాలా మంచి ఉపవనాలు ఉన్నాయి అక్కడ. సమసౌమ్యాని రమ్యాణి విశాలాన్ని న్యాయతాని చ దృష్టిరమ్యాణి చేతే దృష్ట్వా బభూవుర్జాత విస్మయా. అవి ఎలా ఉన్నాయంటే చాలా విశాలంగా ఉన్నాయి, ప్రశాంతంగా ఉన్నాయి, చాలా అందంగా ఉన్నాయి. అవన్నీ చూసి వీళ్ళందరూ కూడా చాలా ఆశ్చర్యపోయారు. ఈ వానరులందరూ కూడా, అబ్బా ఎంత బాగుంది ఇక్కడ, ఎంత బాగా ఉంది ఈ నగరంలో ఉన్న, నగరం చుట్టూ ఉన్నటువంటిది కాకుండా నగరం లోపల ఉన్నటువంటిది కూడా భాగాలు కూడా ఉపవనాలతో ఎంత బాగుంది, అందులో ఎన్ని రకాల చెట్లు ఉన్నాయో, చెంపకాశోక బకుళ శాల తాళ సమాకులాహ. ఆ లోపల ఉన్నటువంటి చెట్లన్నీ కూడా చెంపకం అంటే సంపెంగు చెట్లు, అశోక బకుళ అంటే బొగడ చెట్లు, శాల వృక్షాలు, పెద్ద పెద్ద మది చెట్లన్నీ ఉన్నాయి అక్కడ. తాళ అంటే తాళ వృక్షాలు అంటే ఇవి మన తాడి చెట్లు. అలాగే తమాల
వనసంచన్నాహ తమాల వృక్షాలు. తమాల వృక్షాలంటే పాయివ్ అన్నమాట, కనుగు చెట్లు. అలాగే నాగా మాలా సమావృతాహ హింతాళైర్ అర్జునైర్ నీపై సప్తపర్ణై సుపుష్పితై. ఇంకా తెల్లమద్ది చెట్లు, సప్తపర్ణులు, ఇవన్నీ కూడా తిలకై కర్ణికారైశ్చ పాటలైశ్చ సమంతత అన్ని చోట్ల కూడా మోదుగు చెట్లు ఇవన్నీ కూడా ఉన్నాయి. ఇవన్నీ కూడా సుశుభే పుష్పిత అగ్రైశ్చ అవన్నీ కూడా పైనంతా మంచి పూలు పూసున్నాయి. లతాభిర్ లతా పరిగతైర్ద్రుమై పెద్ద పెద్ద తీగలు అలుకులున్నాయి, లతలన్నీ కూడా అలా ఉన్నాయి. లంక బహువిధైర్ దివ్యైర్ యథేంద్రశ్యామరావతి. అలాగా అనేక రకాలైనటువంటి దివ్యమైనటువంటి ఆ వృక్షాలు అవన్నీ కూడా ఉండి ఇంద్రుడి యొక్క అమరావతి నగరంలో ఉంది లంక. విచిత్ర కుసుమోపేతై రక్తకోమల పల్లవై. అలాగే రకరకాలైనటువంటి రంగుల్లో ఉన్నటువంటి పువ్వులతో కూడా ఉన్నటువంటిది. అలాగే రక్త కోమల పల్లవై, రక్త అంటే ఎర్ర రంగుతో ఉన్నటువంటి కోమలములైనటువంటి చిగురుటాకులతో ఉన్నాయి ఆ చెట్లన్నీ కూడా. శాద్వరైశ్చ తథా నీలై చిత్రాభిర్ వనరాజిభి. అలాగే శాద్వనములు అంటే చక్కటి ఆకుపచ్చగా ఉన్నటువంటి గడ్డి మేట్, గడ్డి అంతా ఉండదన్నమాట, కింద గడ్డి అంతా కూడా పరుచుకున్నట్టుగా ఉంది, దాంతో చక్కగా అందంగా ఉందన్నమాట మొత్తం. గంధాఢ్యాన్ అతిరమ్యాణి పుష్పాణి చ ఫలాని చ. ఆ పువ్వుల యొక్క సుగంధం చాలా చక్కటి విధంగా వ్యాపించింది మొత్తం అంతా కూడా, ఆ సుగంధంతో కూడినటువంటిది. అలాగే మంచి పళ్ళు ధారయంతి అగమాస్తత్ర భూషణాని వమానవాహ. అక్కడ ఉన్నటువంటివన్నీ కూడా ఉన్నాయే, ఆ ఉన్నటువంటి చెట్లు అవన్నీ కూడాను వృక్షాలన్నీ కూడా అగమాహ అంటే గమనం లేకుండా ఉండేటువంటివి అంటే వృక్షాలు అన్నమాట. అవి భూషణానివ మానవాహ, మానవులు అలంకరించుకునేటువంటి భూషణాలు ఎలా ఉంటాయో ఆ నగరానికి ఇవన్నీ కూడా ఆభరణాలలా ఉన్నాయట. తచ్చైత్రరథ సంకాశం మనోజ్ఞం నందనోపమం వనం సర్వర్తుకం రమ్యం సుశుభే షట్పదాయుతం. అలాగే నందనవనంతో, నందనవనం ఎంత చక్కగా అద్భుతమైనటువంటి విధంగా ఉంటుందో చైత్రరథం నందనవనం అనేటువంటివన్నీ కూడా అంటే కుబేరుడిది అలాంటివి అవన్నీ కూడాను అవన్నీ కూడా ఎందుకు అంత వాటి గురించి చెప్తారంటే అన్ని కాలాల్లోనూ అన్ని రకాల పుష్పాలు పూచి ఉంటాయి ఎప్పుడు కూడా. అందువలన ఎప్పుడూ సంవత్సరంలో అన్ని కాలాల్లో పుష్పాలు అలా ఉంటాయి కాబట్టి ఎప్పుడు చూసినా తుమ్మెదలా ఎగురుతూ ఉంటాయి జంకారం చేసుకుంటూ. ఎక్కడ ఆ చైత్ర రథం అనేటువంటి దాంట్లోనూ నందనవనం ఇది కూడా అలాగే ఉంది, వాటిలాగే ఉంది కూడా. దాత్యూహకోయ ఎస్టివకై నృత్యాత్ నృత్యమానైశ్చ బర్హిణై. అలాగే అక్కడ బరుహులు, బరుహులంటే నెమళ్ళు అన్నమాట, కోకిలలు, బకములంటే కొంగలు, ఇవన్నీ కూడాను బాగా నృత్యం చేస్తూ చాలా మంచిగా మంచి విధంగా ఆ పక్షులన్నీ కూస్తున్నాయి. కోకిలలు కూస్తున్నాయి, అక్కడ ఆ ఉన్నటువంటి కొంగలు కూడా చక్కగా అవి కూడా చేస్తున్నాయి. అక్కడ ఉన్నటువంటి మయూరాలు, బరిహిలు అంటే పైన లాగా పించ ఉంటుంది కదా అది, అందుకని వాటి బరిహిణలు అంటారు, బరిహి అంటారు అన్నమాట. అది ఉన్నటువంటి ఆ నెమళ్ళు అవి కూడా గట్టిగా నాదం చేస్తున్నాయి. నిత్య మత్త విహంగానే భ్రమర ఆచరిత అనిచ కోకిల కులఖండ అనే విహంగాభిరుత అనిచ. ఆ చెట్లన్నీ కూడా ఉపవనాలు ఉన్నటువంటి చెట్లన్నీ ఎలా ఉన్నాయంటే నిత్యము మత్తెక్కినటువంటి పక్షులు, ఎందుకని ఆ పళ్ళు చక్కగా ఉన్నటువంటి తీయటి పళ్ళు తిని ఉంటాయి ఆ పక్షులన్నీ కూడా, ఎన్ని తిన్నా తరగనటువంటి పళ్ళు ఉన్నాయి అక్కడ.
అలాగే మత్తెక్కినటువంటి భ్రమరాలు అవన్నీ కూడా ఉన్నాయి. అలాగే కోకిలతో ఆకులమైనటువంటివి ఖండాలన్నమాట అవన్నీ కూడా. అలాగే ఇంకా అనేకమైనటువంటి పక్షులన్నీ కూడాను వాటితో కూడినటువంటి వృక్షాలు భృంగరాజాధిగీత అని. అలాగే భృంగం, భృంగం అంటే కూడా ఈ భ్రమరం అన్నమాట. అవి బాగా మంచి జంకారం చేస్తుంటే అవి గీతాలు మంచి శబ్దాలు నిలబడుతుంటాయి. కుర్ర స్వరిత స్వనితానిచ, అలాగే కుర్రములు, కుర్రములు అంటే ఈ చిన్న వీటిగా ఉంటాయి, అవి గట్టి సౌండ్ చేస్తుంటాయి. అవి రాత్రి అయ్యేప్పటికీ కిర్ర అని రకరకాల సౌండ్స్ చేస్తుంటాయి అన్నమాట, చిన్న చిన్నవి ఆ చెట్ల మీద ఉంటాయి అవి, ఆ కుర్రములు కీచురాళ్ళు అన్నమాట అవి. అవి కోణాలక విఘృష్టాని సారసాభిరుతాని చ వివసుస్తే తతస్థాని వనాన్ని ఉపవనాని చ. అలాగా ఈ ఉపవనాలన్నీ కూడా ఈ రకమైనటువంటి పక్షులతోనూ వీటితోనూ అక్కడంటే పైగా మధ్యలో ఉన్నటువంటి సరస్సు లాంటివి ఉంటాయి, వాటిలో నీటి పక్షులు ఉంటాయి. దృష్ట ప్రమృత వీర హరయ కామరూపిణ తేషాం ప్రవిశతాం తత్ర వానరాణాం మహోజసాం పుష్ప సంసర్గసురభిర్ వవౌ ఘ్రాణముఖో నిల అన్యేతు హరివీరాణాం యుధాన్ నిష్కర్మ్య ఉధపాః సుగ్రీవేణాభ్యనుజ్ఞాతాలంకాం జగ్మో పతాకినీం. వాళ్ళందరూ కూడా ఈ వానరులందరూ కూడా ఉన్నారే, వాళ్ళు చాలా ఆనందంగా ఉన్నట్టు ఇవన్నీ చూసి. వాళ్ళు అక్కడికి ఆ ప్రదేశానికి ఆ పైకి వచ్చేప్పటికీ ఆ అందులాని నుంచి వచ్చేటువంటి సుగంధం అనేటువంటిది ఉందే, ఆ సుగంధం అనేటువంటి దానితో ఆస్వాదిస్తూ ఎంత చాలా చాలా ఆ సుగంధం నుంచి వచ్చేటువంటి వాయువు వీళ్ళు వీస్తుంది వీళ్ళ దగ్గరికి, ఆహాహా మత్తెక్కినట్టున్నారన్నమాట దీంతో వాళ్ళందరూ కూడా. ఆ వానర సేనాధిపతులు అందరూ కూడా ఉన్నారు, వాళ్ళందరూ కూడాను వీళ్ళు ఏం చేశారంటే వానరరాజు అయినటువంటి సుగ్రీవుడి యొక్క ఆజ్ఞతో అంటే ఆయన దగ్గర పర్మిషన్ తీసుకుని వీళ్ళందరూ ఏం చేశారు, కొంతమంది పక్షుల్లాగా కొంతమంది ఏమో భ్రమరాలలాగా, ఎందుకంటే ఏ వేషమైన వేయగలరు వీళ్ళందరూ కూడా కామరూపులు, వీళ్ళందరూ కూడా రాక్షసుల కంటే కూడా మించి వీళ్ళు కామరూపులు. ఎందుకని ఎవరు గుర్తుపట్టలేరు వీళ్ళు, వీళ్ళు ఎవరు వచ్చారని. ఎందుకంటే బోళని పక్షులు బోళని భ్రమరాలు అని తిరుగుతున్నాయి, ఎందుకని వీళ్ళు కూడా సుగ్రీవుడిని అడిగారు ఓ మీరు తిరగడమే అన్నాడు. అందుకని వీళ్ళు కూడా వానర రూపంలో వెళ్తా, వానరులో అయితే గౌరవైపోతున్నారు, వానర రూపంలో మనుషు రూపంలో వెళ్ళకూడదు. అందుకని వీళ్ళు ఏం చేశారంటే వీళ్ళందరూ కూడా అలాగ రూపాలు మార్చేసి పక్షుల్లాగా భ్రమరాలలాగా ఆ కీటకాలు ఉన్నాయి కదా పీచురాళ్ళు వాళ్ళలాగా అక్కడ ఉన్నటువంటి వాళ్ళ కలిసిపోయి చక్కగా వెళ్ళి అవన్నీ తిరిగి వచ్చారన్నమాట వీళ్ళు. ఆ పళ్ళు తినేసి ఆ తేనె తాగేసి లోపల వీళ్ళందరూ వచ్చారన్నమాట వాళ్ళు. విత్రాశయంతో విహగాన్ గ్లాపయంతో మృగద్వీపాన్ కంపయంతశ్చ్యుతాం లంకాం నానై నాదై స్వైర్నదతాం వరాహ. వీళ్ళు వీళ్ళు మరి మామూలు వాళ్ళు కదా, వానరులు కదా, మళ్ళీ అవంతా వచ్చేసి యువతకు వస్తూ మళ్ళీ వాళ్ళ స్వరూపాలు వచ్చి గట్టిగా గర్జన చేసి అని చేసి లంకలో ఉన్నటువంటి వాళ్ళందరినీ భయపెడుతున్నారు మరి రాత్రి పూట. కుర్వంతస్తే మహావేగా మహీం చరణ పీడితాం రజస్సు సహసైర్ధ్వం జగామ చరణోత్థితాం. వీళ్ళందరూ కూడా మరి కోట్ల సంఖ్యలో ఉన్నారు చుట్టూ, వాళ్ళందరూ కూడా అలా తిరుగుతుంటే ఆ కింద ఉన్నటువంటి భూమి మీద వాళ్ళు తొక్కుతుంటే ఏమవుతుంది, అవి ధూళి లేచి అదంతా రాత్రి ధూళి లేచిందన్నమాట వాళ్ళకి. ఈ లోపల నుంచి లంకలో ఉన్నటువంటి వాళ్ళు చూస్తే ఏమిట్రా ఈ సడన్ ఉన్నటువంటి ఇది ఏమిటి మబ్బా ఇదే ఏమో తెలియదు అనమాట వాళ్ళకి. ఇంత వెన్నెల్లో ఉన్నటువంటి ధూళి ఏమిటి అని చెప్పి వాళ్ళు భయపడిపోతుంటారు అక్కడ, అలా అందరినీ భయపెడుతూ ఉన్నారనమాట. అలాగే అలా ఈ విధంగా ఉన్నారు వీళ్ళు. ఈ రాత్రి అంతా వీళ్ళు ఇంకా ఏం చేస్తున్నారు, ఈ లంకని చూస్తారన్నమాట. వీళ్ళు చూసి అందులో ఉన్నటువంటివి ఇంకా ఏం ఎలా ఉన్నాయి ఏమిటి ఇవన్నీ చూస్తూ ఉంటారు రాత్రి. ఇలా వీళ్ళు రాత్రి అంతా ఇక్కడ ఎలా ఉన్నారు అనేటువంటిది ఇంకా చాలా వర్ణన ఉంది, అదంతా కూడా మనం రేపు చెప్పుకుంటాం. స్వస్తి ప్రజాభ్య పరిపాలయంతాం
न्यायेन मार्गेण महीं महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु ॐ शांति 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 वासुदेव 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 वासुदेव।